నమస్తే అండి. మాది ఎడ్వర్డ్‌పేట గ్రామం, రొంపిచెర్ల మండలం, పల్నాడు జిల్లా అండి. మాది నకిరికల్లాడ్ రోడ్డుకి 3 కిలోమీటర్ల దూరంలో మా ఎడ్వర్డ్‌పేట గ్రామం ఉంటుంది. మా గ్రామం చూడదగినటువంటి గ్రామం అండి. చాలా సుందరంగా ఉంటుంది. పెద్ద కెనాల్ నాగార్జున సాగర్ డ్యాము పంట పొలాల కాలువ వస్తుంటది. పక్కన నల్లగొండ ఉంటది. చుట్టూ ఫారెస్ట్ ఉంటది. మా ఊరు చూడాలంటే సుందరంగా ఉంటుందండి. మాది ఎడ్వర్డ్‌పేట. మరి ఇక్కడ ప్రజలు గాని అందరూ కూలి పనులు చేసుకుంటూ ఉంటారండి.